মজা এক জরাও নাই। না রে ভাই, মাই তো আমি সাধে করি না। বেটির কার্যকলাপ খারাপ, বুঝছো নি? লাগিয়ে বেখাইছলতর বেটির লগে মেট করা লাগে। ভাতিজারে গিয়া রে ভাই বেটিয়ে কয়, তাইরে কিতা লাগি কাপড় দিলা না কাপড় পাইয়া? ওরে ভাই, তাইর তো মান সম্মান নাই। আমার ইজ্জত আর মারলো ওখানটা কইয়া। ভাতিজার গেছে আমার মান সম্মান রাখলো নি কও চাই? মা, ই কিতা বা, ইনি গাং পারো বইয়া কিতা করইন একলা একলা দেখরায় নি? গাং পারো বইয়া বই রইছইন একলা একলা। কে রে বউ? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। ই কিতা বা ভাই? ই গাং পারো ই একলা একলা বইয়া কিতা করো বা ভাই? মা, দেখরায় নি একলা শুনশান গাং পার। আর ইনো আইয়া বইয়া কিতা করো বা ভাই এরে? আরে ভাই, তো এমনে আইয়া বই রইছি, বুঝছো? হে? না রে ভাই, তো এমনে আইয়া বই রইছি। বাড়িত তারে ভাই চিল্লা চিল্লি ভালা লাগে না, বুঝছো নি? আর খালি হাসাহাসি, বুঝছো নি, তো ভালা লাগে না। ওই আরে ভাই, গাং পারো বই রইছি। ও, বুঝছি রে বউ, বাড়িত ইতা চিল্লা চিৎকার ভালা লাগে না, না নি? হায় রে, তে তো এরে বা ভাই, ই গাং পারো ইয়া একলা বওয়ার চেয়ে বা ভাই, বাড়িত বইয়া বেটির লগে গফ করতায়, বুঝছো নি? তো তো আর ইয়ো লাগলো না নে, ভালা লাগলো নে, দেখলায় নি? ই গাং পারো ইয়া একলা বই রইলায় রে বা, কও চাই, হি? তোর বেটাইগু কেগুর লগে বইয়া গফ করতে? কিতা কও? কেগুর লগে বইয়া গফ করতে? কেনে বা ভাই, তোমার বেটির লগে? বেটির লগে ইগুর মাথাত কুন্তা আছে নি মাততে? কেনে বা ভাই, কিতা অইছে? দূর বেটা, ইগুর বিদ্যা আখলর জলা লেজ নাই। লগে কিতা গফ করতে বইয়া? না রে ভাই, ইলা কইও না। দূর, তোমার যত কও রে বা, তোমার বেটি, বেটিরে ইলা অসম্মান করা ঠিক নায়, বুঝছো নি? আখলর লেজ নাই কেনে গো, তুমি হিকাইতায় তানরে বালা বালা সুন্দর গফ, বুঝছো নি? কিচ্ছা হুনাইতায় বইয়া। কিচ্ছা কে হুনাইতো তাইরে, কিচ্ছা হুনানির বয়স রইছে নি আমার? কেনে বা ভাই, ই কিতা কও, এখনো তরতাজা বেটা বা ভাই, তুমি ইটা কিতা কও, কিচ্ছা হুনানির বয়স রইছে না? না রে ভাই, বেটিগুর লগে আমার বেশ বনে না। কিতা উঠে? ই কিতা কও বা ভাই, কিতার লাগি বনতো না বা? তোমার বেটি উঠিয়া কও যদি তুমি বনে না, তে অইলো নি কও চাই, হি? কিলা রে ভাই বনতো, এক জরা লজ্জা শরম নাই, বুঝছো নি? কার লজ্জা শরম নাই? ও বেটি ওগুর রে ভাই, শরম লজ্জা এক জরাও নাই। ও, শরম লজ্জা নাই? না রে বা, তে তো তুমি ইনো আইয়া বওয়া ঠিক আছে, তুমি মনো অয় মাইর করি আইছো বাড়িত বেটির লগে, তোমার মুখেদি চাইয়া বুঝা যার, আর মাতে বুঝা যার, বুঝছো নি? মাইর করতে না তে কিতা করতে ইগুর লগে? ও, ঠিকউ ধরছি, দেখছো নি? তুমি মাইর করি আইছো বাড়িত, কিতা লইয়া মাইর করলায় বেটির লগে? না রে ভাই, মাইর তো আমি সাধে করি না। বেটির কার্যকলাপ খারাপ, বুঝছো নি? লাগিয়ে বেখাইছলতর বেটির লগে মেট করা লাগে। তাইলে আমি সাধে মাইর করি নি তাইর লগে? না, না, ইখান ঠিক আছে রে বা, তুমি তো এমনে মাইর করতায় না। এখন কিতা অইছে, বেটিয়ে কিতা ভুল করলা এমন মাইর করিয়া বারই আইয়া অউ গাং পারো বই রইলায়, দেখরায় নি বা, চাও নি ইরা নিরিবিলি জাগাত আইয়া বইছইন রে বউ। কিতার লাগি বা ভাই, কিতা অইছে? ভাই রে, বুঝছো নি, বেটিগুর ভিতরে শরম লজ্জা জরাও নাই। তাইর তো মান সম্মান নাই, বুঝছো নি? আমারও মান সম্মান চাই খুয়াইতো। ও, তোমারও মান সম্মান চাইন খুয়াইতা না নি? তো কিলা মান সম্মান খুয়াইতা চাইন, থুড়াতা আমারে কও চাই দেখি হুনি চাই। ভাই রে, 2-3 দিন আগে যে ভাতিজার বিয়া অয়, বুঝছো নি? ওরে ভাই, কাপড় কয়খান আছিল, বুঝছো নি, ভাতিজার বিয়াত। গিফট দিছইন রে ভাই ভাতিজারে মানষে। এখন আমার খবিস বেটি পাগল অই গেছে রে ভাই, তাইরে বুঝি কাপড় দিতা। ভাতিজারে গিয়া রে ভাই বেটিয়ে কয়, তাইরে কিতা লাগি কাপড় দিলা না কাপড় পাইয়া? চিন্তা করে নি কত বড় কথা কইছে গিয়া। আমার মান সম্মান রাখলো নি কও চাই? ই কিতা কও বা ভাই, অউ কথা কইন নি গিয়া তোমার ভাতিজারে? হায় হায় রে, তে তো বা ভাই ঠিকউ তো আছে, ইনো তো মান সম্মান থাকতো নায় তোমার, হায় রে, অউ কথা গিয়া কইছইন? ওরে ভাই, তাইর তো মান সম্মান নাই। আমার ইজ্জত আর মারলো ওখানটা কইয়া। ওই রে ভাই, ইখান তো ঠিক নায়, তে বেটিরে বুঝাইলায় না কিতার লাগি, হি, বুলে ইখান গিয়া কইস না। বুঝাইতে বুঝাইতে রে ভাই আমার জান তিত্তা। কত তাইরে বুঝাইতে আমি কইছি, তোর কাপড় লাগলে আমি আনিয়া দিমু। তারপরেও আমার ভাতিজারে গিয়া কইস না কাপড় দিতো। খবিসে হুনছে না রে ভাই, এরপরেও গিয়া কইছে। হায় রে, দেখরায় নি, এন তো লজ্জা শরম নাই বা ঠিকউ, হি, দেখরায় নি, তুমি আনিয়া দিবায় কইছো, এরপরেও গিয়া কইছে না নি। এখন কিতা করলায় তে? অউ মাইর করি আইছো নি বাড়ি থাকি বারইয়া, অখান গিয়া কওয়ায়? মাইর করতে না তে রে ভাই, কিতা করতে ইগুর লগে? ভাতিজার গেছে আমার মান সম্মান রাখলো নি কও চাই? না, না, ঠিক তো। মাইর করতে একটু বুঝবা, মাইর করলে, বুঝছো নি? তাইন তো ইখান আর কইতায় রে বা, যত মাথা ধরছে না কিবান বেটির, বুঝছো নি? এর লাগি হয়তো কিবান গিয়া কিলা আখতা কইছে। আর তুমি কিবান কাপড় চোপড়ও আনিয়া দেও না রে বা, বুঝছো নি? দূর। বেটা ইতা কস, ইতা কিতা কস? কাপড়র ডেরি টান মারা গরম। হাসলত নু আরাফে অউ গিয়া কইছে। ও, কাপড়র ডেরি এরপরেও গিয়া কইছে না নি? হায় রে, তে তো রে বা বুঝাইও, আর ইতা মাইর করি কিতা করতায়? আর ভাতিজায় বুঝবা রে বা, বুঝছো নি? ওই আর কিতা করবায়, বিয়া কবিছে, কবিছে, বিয়া খালি করিছে। ওই, ওই, আর কিতা করবায়, হে? আইও বাড়িত। ইনো একলা একলা বইও না রে বাবাই, বুঝছো নি? আইও, আইও, বাড়িত আইও। তুই যা, আমি আইয়ার রে ভাই তুরা বাদে। হে? তুই যা, আমি আইয়ার রে ভাই তুরা বাদে। তুরা বাদে আইবায় নি? ও, আচ্ছা, তে আর ভাই, আও রে বো তুমি, হে? আচ্ছা, তে আর ভাই, বালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।